안녕하세요 안녕하세요 크로커입니다 오늘은 제가 준비를 안 했는데 어제 듣고 지금 계속 오전에 계속 들었던 김태욱의 김태욱의 맘에 그대가 살고 있습니다 모모님의 실적입니다 감사합니다 외국가 제가 그전에 불렀던 곡을 자 최선을 다해 보겠습니다 기대하지 마시고 오늘은 연습입니다 다음에 한번 보이겠습니다 잠시만요 벌쯤 벌쯤 김태욱 노래 좋네요 네 자 모모님이 신청하신 곡입니다 연습곡입니다 신청곡을 두 번 이상 불러드리고요 자 한번 기다려주시고요 첫 곡입니다 김태욱의 맘에는 그대가 살고 있습니다 김태욱의 맘에는 그대가 살고 있습니다 그대가 살고 있나봐 내 사랑 내 사랑 내 곁에 들으며 한 잔, 두 잔 또 꺾어 김태욱의 맘에는 그대가 살고 있습니다 우리 모두가 날 울려요 사랑이 뭔데 뭔데 위로 능울도 없네 위로의 사랑사랑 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 내 맘속에 단 한 사람 그 얼굴 잊혀질까 봐 그 얼굴 노래로 만들어 오늘 이렇게 불러봅니다 사랑이 뭔데 날 울려요 사랑이 뭔데 또 나를 울려요 사랑이 뭔데 또 잘 뭔데 나를 나를 미치게 만드는 날 미치게 만드는 날 잠에서 놓지 못했는데 잠에서 놓지 못했는데 왜 또 그날 올 것만 같은데 사랑이 뭔데 사랑이 뭔데 사랑이 뭔데 뭔데 위로 능울도 없네 위로 내 사랑사랑 사랑사랑 내 사랑이 자, 시청곡 모모님의 김태욱의 마음에는 그대가 살고 있나봐. 김태욱의 곡이었습니다. 자, 모모님 감사합니다. 기대되셨죠. 자, 한 번 더 다음에 조금 더 잘 부르는 쪽으로 불러보겠습니다. 또 시간 나면 짠 쪽으로 불러보겠습니다. 실종곡 감사합니다. 모모님. 사랑과 행복한 소식 팝파. 행복하세요. 계속 들어오세요. 자, 소원 바랍니다. 신청곡 해준다고 소원해 주십시오. 감사합니다. 모모 감사합니다. 뭐 불러서 이렇게 가리고 하겠습니다.